హాయ్ ఫ్రెండ్స్, మనకు వర్షాకాలం వచ్చేసింది. కొత్త వాటరు, కొత్త నీరు, కొత్త గాలి, కొత్త వాతావరణం అన్నట్టు. ఇప్పుడు పిల్లలకైతే ఇలాంటి స్నాక్స్ చేసి పెట్టడం వల్ల హెల్త్కి అయితే చాలా మంచిది. సీజన్ బట్టి మనం స్నాక్స్ చేసి పెట్టేసుకోవాలి. 2 గ్లాసుల బియ్యం పిండి, 1 గ్లాసు శనగపిండి, మనకు 2 స్పూన్ల మిరియాల పౌడర్ బరకగా తిప్పి పోసేసుకోవాలి. 2-3 స్పూన్ల నువ్వులు, 2-3 స్పూన్ల నెయ్యి వేసేసుకోవాలి. గుల్లగా రెడీ అయిపోతుంది. మనకు హోల్స్ పెద్దగా ఉన్న వాటిలలో పెట్టి పెద్దగా నొక్కేయచ్చు, చిన్నగా చేసేయచ్చు. ఇంక ఇవి స్నాక్స్ ఇప్పుడు ఈ సీజన్ బట్టి చేసేసుకోవాలి. మనము స్నాక్స్ అంటే స్నాక్స్ లాగా కాకుండా సీజన్ బట్టి చేసేసుకోవాలి. ఇంకా ఇలా కొంచెం పిండిలో అయితే మేము తెల్లగానే చేసాము, కొంచెం పిండిలో పసుపు వేసాము. పసుపు కూడా చాలా మంచిది ఆరోగ్యానికి. ఈ వాతావరణాన్ని బట్టి మనము పిల్లలకి మంచి హెల్తీ స్నాక్స్ రెడీ.